ভাই, একটু উবারে বানো। এই নতুন এসি 2 মাস ছিল। 2 মাস? হয়। হমেশা কত বেচো? হমেশা কত বেচো? 1200, 1500, 1000, 1700, 2000, ঠিক আছে, ব্যবসা এখন ভালো নাই। এখন খালি কোনো রকম করে 2 মাস গড়াই। মানে এখন খুব ব্যবসা বেশি ভালো হয় না। ছেড়ে ছেড়ে তো বাড়ি পালাইছে সব। কি রে? রেট 25 টাকা লাগাই রাখছি, তা মাল বালা নি? 20 টাকা। মগ কত করে? 20 টাকা। 20 টাকা। 20 টাকা। দেখিবা, ওটা দেখিবা, ওটা তো পাতলা দেখা যায়। এটা ভাঙা বা খুব টুল ইতা কিতা আরএফএল নি? আর নাই নি বদনা। আরএফএল ইতা কত বা? 100 টাকা। হ্যাঁ? 100 টাকা। কম হয় না নি? আরএফএল কম নাই নি? আমি এখন রাখছি। আমি ভাই, চাইতাম যে 1000 বেচলে তোমার কত টিকে? আর একটু বড় যদি হইতো। 1000 বেচলে 200, 175। এমনি তো আপনার আর খরচ নাই ইটার মাঝে। খরচ আছে তো। পেট্রোল ইতা। খরচ আছে, খরচ নাই। ব্যবসা সময় তো কম হবে, সময় তো বেশি হবে। মানে ব্যবসা তো একটা করছেন, বুঝতে ভাই, আপনার এই সাইকেল তো নরমাল যে সাইকেল, ও সাইকেল না নি? ইটার মাঝে তো আলাদা কিছু খরচ হয়নি যে ইতা বেচার লাই, মালসাবানা বেচার লাই? হ্যাঁ। কইছি মালসাবানা বেচার লাই কিছু এক্সট্রা ক্যারিয়ার আছে। এক্সট্রা ক্যারিয়ার আছে। ইটা তো বেশি টাকা কিবা লাগছে না। কাঠ দিয়ে বানাইছে। ক্যারিয়ার একটা ক্যারিয়ার করতে 700-800 টাকা খরচ। মাত্র 700-800 টাকা, তো ইটা তো তোমার আজীবনই বেচতে পারবায়। ভেঙে গেলে না ফের রে বা। ঠিক করতে হলো। হ্যাঁ, ইটা কি আর ভাঙে না? ভাঙে না? সাইকেল ভাঙে না? সাইকেল ইটা যে পাতলা জিনিস লইছো তুমি, ইটা ভাঙবো নি মনে করো? পাতলা জিনিস একবার চালান। ইখান অবশ্য ঠিক কইছো। হ্যাঁ। তুলা বইতে বইতে লোয়ার বার হই যায় তো। হ্যাঁ, হ্যাঁ। তো তোমারে কষ্ট দিছি, বিরক্ত হইবায় না? হই যায়।